అందరూ తెలుసుకోండి, మోపురం ఉన్న నాటావుల్లో సకల దేవతలు ఉంటారని మన శాస్త్రాలు చెబుతున్నాయి. కానీ మోపురం లేని జెర్సీ ఆవులను పూజిస్తున్నాం. దానివల్ల ఎటువంటి ఫలితము ఉండదు. కేవలం మోపురం కలిగిన నాటావుల్లో మాత్రమే సకల దేవతలు మరియు మన పితృదేవతలు ఉంటారు. కాబట్టి నాటావుల్ని ఆదరించండి. క్షేత్రం వారు చేపట్టిన కార్యక్రమాల్లో పాలు పంచుకోండి. మోపురం కలిగిన నాటావుల మూత్రం నుండి తయారు చేయబడిందే గోమూత్రం ఆర్క్. ఇది నాటావుల మూత్రాన్ని సేకరించి శుద్ధి చేసి క్షేత్రం వారు తయారు చేస్తున్నారు. దీన్ని సేవించడం వల్ల ఎన్నో అనారోగ్యాలని దూరం చేస్తుంది. మీరు కొనుగోలు చేయాలనుకున్న, క్షేత్రం ఉత్పత్తుల్ని పంపిణీ చేయాలనుకున్న మా ఈ నెంబర్ని సంప్రదించగలరు. మా నెంబర్లు 9704294373. మా టోల్ ఫ్రీ నెంబర్ 180041915228. మా వెబ్సైట్ www.kshetram.com. ధన్యవాదములు.